يا موسى وقر والديك فإن من وقر والديه مددت في عمره ووهبت له ولدا يوقره. আই মুসা, অনে অনর মা বাফরে শ্রদ্ধা গরন, সম্মান গরন, মা বাফর লয় আদব কায়দার ব্যবহার গরন। হারন যে সন্তানে নাকি মা বাফর লয় শ্রদ্ধার ব্যবহার গরে, সম্মান গরে, তার হায়াতত আঁই আল্লায় তার হায়াতত বরকত দান গরি এবং তারে এন সন্তানর বাবা বানাই, যে সন্তানে তারেও বাফ হিসাবে সম্মান গরিবো। তইলে যে নিজর মা বাফরে সম্মান গরে, তার ফোয়াছায়ও তারে সম্মান গরে। ومن عق والديه، ومن عق والديه قصرت في عمره ووهبت له ولدا يعقه. আর যে সন্তানে নিজর মা বাফর অসম্মান গরে, মা বাফর লয় বেয়াদবি গরে, আর তার হায়াতত আঁই আল্লাহ পাকে তার হায়াতত বরকত তুলি ফেলাই, তার হায়াত হমাই দি। হায়াত হমাই দি মানে আল্লাহ পাকে এই সন্তানত্তুন নিরাপত্তা তুলি ফেলাইবো। আল্লাহ পাকে আঁরা মানুষ অকলর লাই, এক একজনর লাই 1000 1000, এক রেওয়ায়ত মতে 10 জন ফেরেশতা উগ্গা মানুষরে ফাআরা দিবাল্লাই রাইক্কে। আঁরা হনোদিন ভাইব্বি নে, ঘুম যাইদ্দে আ গরিয়েরে, গাল এক্কান খোলা, হনোদিন উগ্গা ফেঁয়ারা গলি হইত ফারিবো না, আ গরি ঘুম যাইর বুলি? নাকর ছিদ্রত এহন দরজা আছে না? নাই। নাকর ছিদ্র দি ঘুমন্ত অবস্থাত উগ্গা মশা গলইয়ে দে, মাছি গলইয়ে, কিয়া হইত ফারিবো না? চাইলে গলইল ন ফাইত্তো, ফেঁয়ারা চাইরমিক্কা ন দুঁরের, ন আঁডের, হই হনো মানুষ ঘুমর মইধ্যে নাকদি তো ন গলায়। মশায় বাদ দি বাদ দি হঁরার দে, নাকর ভুতর ন গলায়। কিয়া, নাকর ইয়ত ফেরেশতা আছে, চোগুল্লা ফেরেশতা আছে, হানর ছিদ্রর ইয়ত ফেরেশতা আছে, গালত ফেরেশতা আছে। প্রত্যেক বন্দার লাই ফেরেশতা আল্লায় নিয়োগ গরি দি বন্দারে হেফাজত গরিবার লাই। আঁধারর মইধ্যে দিয়র দি বাজারত্তুন আঁডি আঁডি বউত মানুষ এডে ন আইয়ের, আঁধারত, আতত টর্চ লাইটও নাই। হনোদিন উগ্গা আফে হঁত দি দেইল্লেও ফা ন যার, দুঁরি দুঁরি আঁডি চলি আইয়ের। কিয়া? হদ্দে ফেরেশতায় ইবারে রক্ষা গরের। আতিক্কা হনো আফ যুদি ইবারে হঁরাইতো চায়, ফেরেশতায় সোয়ার মারি আফিয়রে মুইক্কা ফিরাই দে। হ্যাঁ, না বলে মাঝে মাঝে হঁরায় কিয়া? হঁত দে দে কিল্লাই, যে অক্তত কাজা আই যাগই দে, جاء القضاء ضاق الفضاء। আল্লার হুকুম যেঁত্তে আই যাইবো গই। আল্লার এডে যুদি লেখা থাকে আফে হঁত দিবো। কিছুক্ষণর লাই ফেরেশতা দূরে সরি যাইবো, তার বাদে আফে হঁত দিবো। তইলে এই মানুষরে যে আল্লায় ফেরেশতার দ্বারায় নিরাপত্তা দের, মা বাফর লয় যারা বেয়াদবি গরে, তারাত্তুন আল্লায় নিরাপত্তা তুলি ফেলায়। গাড়ি ঘোড়ার মইধ্যে আল্লাহ পাকে হেফাজত ন গরে, এক্সিডেন্টে মারা যায়, স্কুটারত চলাই যাদ্দে, ট্রাকর তলে গলে মরি যায়। কিন্তু মা বাফর লয় আদব কায়দার ব্যবহার গরে দে ইতারারে আল্লায় হেফাজত গরে। কেনে কেনে বাঁচি যায়গই। স্কুটার গেইয়ে গই, ফোয়া বাঁচি গেইয়ে। আল্লায় হেফাজত গরে, মা বাফর দোয়ায়। এতাল্লাই মুসা নবীরে আল্লাহ পাকে ওয়াজ গরের, আই মুসা, মা বাফর লয় শ্রদ্ধা আদব কায়দার ব্যবহার গরো। যে আদব কায়দার ব্যবহার গরিবো, মা বাফর দোয়া লইবো, তারে এন সন্তান দান গইরগুম, তার সন্তানও তারে সম্মান গরিবো, আদব কায়দার ব্যবহার গরিবো। আর যে সন্তানে মা বাফর লয় বেয়াদবি গরিবো, মা বাফর লয় অসম্মান নি দেখাইবো, আর তার হায়াত আঁই হমাই দিয়ুম, নিরাপত্তা তুলি ফেলাইয়ুম, হেফাজত তুলি ফেলাইয়ুম। ফঁথে ঘাঁডে মরি বই থাইবো, জোয়ান হালে মরি বই থাইবো। মুসলমান, এবং তে যুদি বাঁচি থাকে, বিয়ে শাদি গরে, তারে এন সন্তান দান গইরগুম, তার সন্তানে তার লয় বেয়াদবি গরিবো। আঁরা বেগ্গুন আল্লায় দিলে মুসলমান জাতি। আঁরার ধর্মর নাম ইসলাম। ইসলাম ধর্ময় মানুষরে অধিকার শিক্ষা দিয়ে। ইসলামে যা অধিকার মানুষরে শিক্ষা দিয়ে, এগিন 1400 বছর আগ অইতে সিদ্ধান্ত অইয়ে দে, এই অধিকার ইন আইজো আছে, কেয়ামত ফইজ্জন্ত থাকিবো। ইসলামর বিধিবিধানত, ইসলামর শিক্ষাত মইধ্যে হনো ফরিবর্তন নাই, ফরিবর্তন অনর সম্ভাবনাও নাই। কিয়া, ইসলামে যা শিক্ষা দে বেয়াগ্গিন আল্লার তরফত্তুন আইস্যে দে হতা। আল্লাহ পাকে বন্দার লাভ হন্নান, ক্ষতি হন্নান, ভবিষ্যতর উন্নতি হন্নানে অইবো, হন্নানে অবনতি অইবো, আল্লায় বেগ্গিন জানে, আলিমুল গাইব। এতাল্লাই আল্লাহ প্রদত্ত অধিকার অল ইন ফরিবর্তন অনর হতা ন। এডে আল্লার অধিকারও ইসলামে শিক্ষা দিয়ে, বন্দার অধিকারও শিখাইয়ে। আল্লার অধিকার শিরিক মুক্ত ইমানর ফরে আল্লার এবাদত। শিরিক মুক্ত ইমান, শিরিক মুক্ত এবাদত আল্লার অধিকার। আল্লার অধিকারর ফরে বন্দার অধিকার। আঁরার শরীয়তর চাইর ভাগর এক ভাগ আল্লার অধিকার, তিন ভাগ বন্দার অধিকার। কি, আল্লাহ মোহতাজ ন। আঁরা বন্দা অল মোহতাজ, মুখাপেক্ষী। তাল্লে বন্দার হক বেশি, আল্লার হক হম। আল্লার হক চাইর ভাগর এক ভাগ। আল্লাত্তে ইয়ানরও দরকার নাই। আঁরা কিয়াই আল্লার এবাদত ন গরিলে আল্লার হনো ক্ষতি ন অইবো। আল্লাহ মুখাপেক্ষী ন, মোহতাজ ন। তারফরও আল্লার এবাদত, আল্লার হক এক ভাগ রাইক্যে দে আঁরা বন্দা অলর লাফল্লাই। তাল্লাই হাদিস শরীফত রসুলে পাকে ফরমাইয়ে দে, দুনিয়ার মানুষ বেগ্গুন যুদি আল্লার এবাদত গরে, বেগ্গুন মুত্তাকি ফরেজগার অই যাগই, উগ্গুয়া মানুষও সইদা ন গরে দে নাই, ন থাকে। আল্লার রাজত্বত 1 ইঞ্চি ন বাড়িবো, যেন আছিল এন থাইবো দে। কেয়াই যুদি আল্লার এবাদত ন গরে, একটা প্রাণীও সইদা গরে দে ফা ন যায়, খোদার খোদাইয়ত 1 ইঞ্চি ন হমিবো। তইলে আঁরার এবাদত ইনর দ্বারাই আঁরা যে আল্লার হক আদায় গরির হইর, আল্লার হক যিয়ান বন্দা অলে আদায় গরে, ইয়ানর দ্বারা আল্লার হনো দরকার নাই, জরুরত নাই, আল্লার হনো লাভ নাই, লাভ আঁরার। এবাদত গরিত ফাইল্লে গরেদ্দে ইবার লাভ। কিয়া, আঁরা দুনিয়াত জীবন হাডাইবার লাই আল্লার রহমত ছাড়া, আল্লার সাহাইয্য ছাড়া দুনিয়াত বাঁচি থাইত ফাইরগুম না। تو قایم بخود نیستی ایک قدم، تو قایم بخود نیستی ایک قدم، ز غیبت مدد می‌رسد دم بدم. বন্দা এক কদমও চলিত ন ফারিবো আল্লার গাইবি সাহাইয্য আইয়ন ছাড়া। মুহূর্তে মুহূর্তে আল্লার সাহাইয্য আঁরার হাছে আইয়ের বুলি আঁরা বাঁচি থাইত ফারির। দীর্ঘ হায়াত ভোগ গরি, মনর অঁশ কেলাস ফুরা গরিত ফারেদ্দি। ইন আল্লার সাহাইয্য আইস্যে দে এতাল্লাই। আবার আল্লায় দুনিয়ার মইধ্যে বাছি বাছি উদে ইমানদাররে সাহাইয্য গরে দে ন, ঢালা ভাবে গরে দে দুনিয়াত। ইমানদার, বেইমান, নাস্তিক, মুরতাদ বেগ্গুনরে গরিবো। আল্লাহ পাকে এডে ন ধরিবো কিয়ারে। দুনিয়া ধরিবার জাগা নয়। ধরিবো দে চোখ দুনো হাডনর ফরে। কিল্লাই আল্লায় মানুষরে ফিরি আইবাল্লাই, সংশোধন অইয়েরে, আল্লারে স্বীকার গরি, আল্লার আনুগত্য স্বীকার গরিবাল্লাই সময় বাড়াই দিয়ে দে, মওত ফইয্যন্ত ইমান আনিবার সময় দিয়ে। ইন্ডিয়ার মইধ্যে ইয়া মসইদ মাত্তুল দি বেরগে বেরগে ভাঁই ফেলার দে, আল্লায় দেহের দে ন? উনরে ধরগিয়ে নে আইজো? উগ্গা লারা দিলে তো অইতো, মসইদ উগ্গা লারা দিলে ধরো ধরো বেগ্গুন ফরি মরি বই থাইকতো। আল্লায় ন ধরিবো এডে। বাবরি মসইদ যেঁত্তে ভাঙ্গিল, সর্বপ্রথম যে এন্দুজ ইবা উডিয়ারে এত্তর আতুরা দি বেরগের দে, বেরগে বেরগে এরে মিনারা ভাঙের। এত্তে আঁরার বাংলাদেশত্তুন লং মার্চ গইর্গি ভারত অভিমুখে। বউত কিয়া হইয়্যে, আইচ্ছা আল্লাহ ইন ন দেহের না, উগ্গা ঠাঁডার মারিয়েরে তারে শেষ গরি দিন ন ফারে? দেখের। আল্লায় দেখের। দেখিও ন ধরের দে, আল্লার হেকমত রহস্য আছে। আল্লায় যদি এই অক্তত ধইত্তো, বন্দা যে অক্তত ফাপ গরে এই অক্তত ধরিলে, ইবা আবার ফিরি আইবাল্লাই চিন্তা গরি, বুঝত আইলে আবার সংশোধন অইবাল্লাই সময় হত্তুন ফাইবো? ন ধরে বুলি তো, এন্দু ইবা মুসলমান অইয়্যে। ফরদি ইবা মুসলমান অই ন যায়গো। এদ্দুর লাম্বা দাড়ি, লাম্বা হোত্তা ফরি বাঁধে, আলেমর মতো লাগে। ইবা ইয়ানর প্রায়শ্চিত্ত গরিবাল্লাই হঅদে ইয়ার ফরিবর্তে 100 কান মসজিদ বানাইয়ুম। প্রতিজ্ঞা গরি। আল্লাহ পাকে দুনিয়ার মইধ্যে বন্দারে সংশোধন অইবাল্লাই সময় দে। হতন ফইয্যন্ত? মওত ফইয্যন্ত। এতাল্লাই মৃত্যুর যন্ত্রণা আরম্ভ অইবার আগেও যদি কিয়ায় কলমা ফরে, তহনও আল্লাহ পাকে ইবার ইমান গ্রহণ গরে। এ হতাল্লাই হইতাম চাইদ্দি, আঁরাত্তে আল্লার হক এবাদত গরা ফরেদ্দে আল্লার সাহাইয্য ফাইবাল্লাই। إن رحمة الله قريب من المحسنين. যারা নেক আমল গরে, আল্লার রহমত তারার হাছে থাইবো দে। আল্লার রহমত ফাইবাল্লাই আঁরা আল্লার হক এক ভাগ, শরীয়তর চাইর ভাগর এক ভাগ আদায় গরি দি। আর তিন ভাগ বেয়াগ্গিন বন্দার হক, বন্দার অধিকার। কিয়া বন্দার অধিকার বেশি কিয়া? বন্দা মোহতাজ। বন্দাত্তে বেয়াগ্গিনর দরকার। أنتم الفقراء إلى الله. আল্লায় ফরমাদ্দে, তোঁয়ারা বেয়াগ্গুন আল্লার মোহতাজ। এতাল্লাই বন্দা মোহতাজ দে, বন্দার অধিকার বেশি। আর বন্দার সেই অধিকার যথাযথভাবে শিক্ষা দিয়ে দে ইসলাম ধর্ম। মরতফোয়ার অধিকার, মাইয়াফোয়ার অধিকার, মানবর অধিকার, পশুর অধিকার। ইন বেয়াগ্গিন ভাগ ভাগ গরিয়ারে ইসলামে শিখাইয়ে দে একমাত্র। আবার আত্মীয় স্বজনর অধিকার, বেগানা অক্কলর অধিকার, প্রতিবেশীর অধিকার, এক ঘরত বসবাস গরে দে মানুষ, সন্তানর উঅর মা বাফর অধিকার কি, মা বাফর উঅর সন্তানর কি অধিকার আছে, স্বামী আর স্ত্রীর পরস্পর অধিকার কি, ইন বেয়াগ্গিন শিখাইয়ে দে, শিক্ষা দিয়ে দে ইসলাম ধর্ম। এতাল্লাই সমস্ত অধিকার আল্লার বন্দার বেয়াগ্গিন শিক্ষা দিয়ে দে ধর্ম ইসলাম ধর্ম। তাল্লাই মুসলমান জাতি, যে জাতি সত্যকারর মুসলমান অইলে, ইসলামর বিধান মানি চলিলে, ইবার দ্বারায় দুনিয়াত কেউ হষ্ট ন ফাইবো, আফনও হষ্ট ন ফাইবো, শত্রু দুশমন অলও হষ্ট ন ফাইবো। কিয়া, যার যার অধিকার তারে যদি দি ফেলায়, হষ্ট কিল্লাই ফাইতো? আল্লাহ পাকে আঁরারে ইমানদাররে ডাক মারি কোরআনত ফরমার, তোঁয়ারা আদ্দাইন্না মুসলমান ন অইয়ো, তিন ভাগর এক ভাগ ন অইয়ো, ফাঁচ ভাগর দুই ভাগ মুসলমান ন অইয়ো, পরিপূর্ণভাবে মুসলমান অইবা। আল্লাহ ফরমার, يا أيها الذين آمنوا ادخلوا في السلم كافة. ও ইমানদার অল, তোঁয়ারা ইসলাম ধর্মর ভিতরে পরিপূর্ণভাবে প্রবেশ গরো, ঢুকি যো। পরিপূর্ণভাবে ইসলামর ভিতরে ঢুইকতে হদ্দে কিল্লাই? ইসলাম উদা নমাজ দোয়া ফরনর নাম ন। নমাজ দোয়া ফইল্লে তো উদা আল্লাহর হক আদায় অদ্দে। প্রকৃত মুসলমান হন্নুয়া, ইয়ান নামাজে দোয়ায় মানুষে চিনি ন ফারে। নামাজ দোয়া ফইল্লে মানুষে মুসলমান চিনিত ফারে দে ন। যেঁত্তে লেনদেন গরিবো, আদান প্রদান গরিবো, তই টের ফাইবো দে ইবা কি সত্যকারর মুসলমান নাকি নামধারী মুসলমান। লেনদেনর দ্বারায় বন্দার হক রাখি দের না দি ফেলার ফরিষ্কার গরের, ইয়ানর দ্বারায় মানুষ প্রকৃত মুসলমান চিনিত ফারে, ধরিত ফারে। আঁরার ভুতর বউত নমাজ ফরে দে মানুষও মানুষর হক হাই ফেলার দে নাই? অহরহ। আজি সাব, হাজি সাব, আইঠালি জবিন নিজরগান বড় গরের, আরেকজনর সীমাত মইধ্যে এক হাত দুই হাত গলর গুয়া আছে। এতাল্লাই হাদিস শরীফত আছে দে বউত বন্দা কিয়ামতর দিন নমাজ দোয়া ফরিয়েরে বাজি যাইবো। উদা নমাজ দোয়া ফইল্লে ন অইবো। বন্দার হক আল্লায় মাফ ন গরে। কিয়ামতর ময়দানত অফরাধর বালাম তিন্না অইবো। তিন্না বালাম। উগ্গুয়া শিরিক গুনার বালাম। বন্দা আল্লাহর লয় শিরিক গইর্গে। শিরিক গুনা সবচাইতে বড় গুনা, অমার্জনীয় অফরাধ। শিরিক গুনার বালামর উদ্দি লেখা তাইবো, لا يغفر الله له। আল্লায় এই অফরাধীন কক্ষনো ক্ষমা ন গরিবো। আর উগ্গুয়া বালাম, অফরাধর বালাম অইবো দে, এডে লেখা তাইবো, لا يتركه, আল্লায় ন ছারিবো বন্দা ইবারে। এই অফরাধীন যারা গইর্গে, ইতারারে আল্লায় ন ছারিবো। প্রতিশোধ বদলা লন ছাড়া ন ছারিবো। 3 নম্বর আর উগ্গুয়া বালাম লেখা তাইবো, وذلك إلى الله، إن شاء عذبه وإن شاء تجاوز عنه। এই অফরাধীন যে গইর্গে, এই ইন আল্লাহর মিক্কা সোপর্দ, আল্লাহর ইচ্ছা। আল্লায় চাইলে শাস্তিও দিত ফারে, ইচ্ছা গইল্লে আল্লায় মাফও গরি দিত ফারে। প্রথম নম্বরর বালাম ইবা শিরিক গুনার বালাম। শিরিক গুনা যে দুনিয়াত গরি, শিরিকর উঅরে মৃত্যুবরণ গইর্গে। কোরআন শরীফত আল্লায় কি ফরমার? إنه من يشرك بالله فقد حرم الله عليه الجنة। যে ব্যক্তি শিরিক গইল্লো, ইবার উঅরে আল্লায় জন্নত হারাম গরি দিয়ে। এতাল্লাই ইবার বালামত, শিরিকর বালামর উদ্দি লেখা তাইবো, কক্ষনো ক্ষমা গরা ন যাইবো। আর উগ্গা বালাম যিবাত এ হতা লেহা তাইবো। لا يتركه, আল্লাহ ইবারে ছাইত্তো ন। বদলা লন ছাড়া ছাইত্তো ন। ইবা অইলদে বন্দার হক যারা ধ্বংস গরগি। এক বন্দায় আর এক বন্দার অধিকার ধ্বংস গরগি, ফাওনা ন দে। ইবারে আল্লায় বদলা লন ছাড়া ইবাত্তুন ন ছাড়িবো। 3 নম্বর বালাম, যিবা আল্লায় চাইলে মাফ গরি দিবো, আল্লায় চাইলে আজাব দিবো, শাস্তি দিবো। ইবা অইলদে আল্লার এবাদত। যারা নাকি আল্লার এবাদত, নমাজ ন ফরে, বউত রোজা ন থাকে, ফরজ ওয়াজিব রোজা ন থাকে, ফরজ নমাজ বউত বালেগঅনর ফরেতে খেলায় ধুলাই হাডি গিয়ে দে সময় হতিন আছে, ন ফরে, উমর কজা ন দে। তে আল্লার হক রই গিয়ে দে ন, আল্লার হক যদি থাই যার গই দে অয়, আল্লাহ হইবো দে, আঁত্তে ইনর দরহার নাই। যা, ফার অই যাগই। এন হইত্তারে। আর ইচ্ছা গইল্লে আল্লাহ শাস্তিও দিত্তারে। তইলে এ হতা বুঝিত ফাইল্লাম, দুইয়ান গুনা বড় মারাত্মক। এক্কান শিরিক গুনা, যে শিরিক গুনাত্তুন দুনিয়াত থাকতে তওবা গরি ইমানদার অই যাইত্তারগি, ইবা তো মাফ ফাইয়্যে। যে শিরিক গুনার উঅর মৃত্যুবরণ গইর্গি, আল্লায় জিন্দেগি ভর তারে সময় দিয়্যে, শিরিকত্তুন ফেরত আইয়্যেনি, ফিরে আইয়্যেনি, আল্লার উঅর ইমান আনি মরেনি, চাইয়্যে। গরগরা শুরু অইয়্যে, তারফরও কলমা ন ফরে। ইবারে আল্লায় মাফ গইত্যো ন। আর উগ্গুয়া মারাত্মক, বন্দার হক যে ধ্বংস গইর্গি। বন্দার হক হাই ফেলাইয়্যে। মনে গইর্গি দে, আঁই জিতি গেই। আঁর লয় দুনিয়াত কেয়াই ন ফারে। আঁত্তে ক্ষমতা আছে। আঁত্তে শক্তি আছে। জনর বল, ধনর বলর অভাব নাই। আঁর লয় আবার ইতে উইতে ফারিবো হত্তুন? এন হইয়েরে জোর দেহাইয়েরে যে আরেকজনর জাগা দহল গরি চইল্যে, আরেকজনর হক ন দিয়েরে চইল্যে, আল্লাহ পাকে কেয়ামতর দিন ধরিবো, নমাজ দোয়াজ যিন ফইর্গি, আমল যিন গইর্গি ইন দেতে দেতে মানুষরে, হক ফাইয়্যা অলরে দেতে দেতে বিদা গরিবো। শেষ ফলে এতিক্কিন এবাদতর সোয়াব থাকিয়েরও তাত্তে জাহান্নামত যা ফরিবো। এ হতাল্লাই বন্দার হক বড় মারাত্মক। আল্লাহ পাকে আঁরারে দুনিয়াত্তুন যাইবার আগে আগে বন্দার অধিকার, যার অধিকার তারে দিয়েরে ফরিষ্কার অই বন্দার হকত্তুন ফাকসাফ অই যাইবার তৌফিক দঅক, বেয়াগ্গুন হই আমিন। বন্দার যত অধিকার আছে, আঁই তেলাওয়াত গইর্গি দে আয়াত ইবাত আল্লায় কিছু বন্দার হক অধিকার বয়ান গরের। প্রথমে আল্লার হক, শিরিক মুক্ত এবাদত। আল্লার অধিকারর ফরফরেই বয়ান গরের দে বন্দার অধিকার। আর বন্দা অলর যত অধিকার আছে, গরিবর অধিকার, এতিম ফোয়া অলর অধিকার, মুসাফিরর অধিকার, রাস্তার ফথিকর অধিকার, ইন বেয়াগ্গিন বয়ান গরের। প্রতিবেশীর অধিকার, প্রতিবেশী তিন প্রকারর, আত্মীয়র অধিকার, আত্মীয় প্রতিবেশী, বেগানা প্রতিবেশী, অমুসলিম প্রতিবেশী, বেয়াগ্গুনর অধিকার ইসলামে শিখাইয়্যে। ওয়া, যে ইসলামে কুত্তা এদ্দে বিলের অধিকার শিখাইয়্যে, মানবর অধিকার ন শিখাইবো? মানুষ তো আশরাফুল মখলুকাত। উগ্গুয়া মাইয়াফোয়া বিলাই উগ্গুয়া বাঁধি রাইক্যে। হাদিস শরীফত ঘটনা আছে। বিলাইরে বাঁধি রাইক্যে দে, বিলাই ইবা তোয়াইতে আইয়েরে, অন্দর টন্দর ধরি হাইত ন ফারে। ফোঁচা গলা হাই দিন তোয়াইতে আইয়েরে আহার জোগাড় গরি ন ফারে। যে মাইয়াফোয়া বাঁধি রাইক্যে, ইবায়ও হনো হাবার ন দে, খোরাক ন দে। ধরফরাই ধরফরাই বিলাইও মারা গেইয়্যে। রসুলে পাকে ফরমাদ্দে, "عذبت امرأة في هرة", বিলাই ইবার বেয়াফারে মাইয়াফোয়া ইবারে জাহান্নামত দিবো আল্লায়। আর উগ্গুয়া হারাফ মাইয়াফোয়া, হারাফ, বেশ্যা মাইয়াফোয়া, ফাফি, রাস্তা দি আঁডি আঁডি যাদ্দে, উগ্গুয়া কুয়ার ফারত, দেশ ইনর মইধ্যে, আরব দেশ ইনর মইধ্যে কুয়াত্তুন তুলি তুলিয়েরে ফানি হাইতো। কুয়ার ফারর মইধ্যে কুত্তা উগ্গুয়া গরমে জিলবা নিয়ালাই দিয়ে, দঁর। মাইয়াফোয়া ইবা হারাফ অইলেও কুত্তার অবস্থা দেই কুত্তার দয়া আই গিয়ে। কুত্তাত্তে অদ্দুর শক্তি নাই দে, ফানির ভুতরে বালতি ফেলাই, বালতিত গরি ফানি তুলি ফানি হঅন, ইন কুত্তায় ফারিবো না? ইবা তো ফানি হাছে তাইলে মুখখান লাগাই হাইত ফারিবো দে অবস্থায় মাইয়াফোয়া ইবা ঠার ফাইয়ে দে, কুত্তা ইবাত্তে নিশ্চয় ফানির পিপাসা লাইগ্যে। দঁর দে। ইবা আর কিছুক্ষণ এইল্যা তাইলে মরিও যাইবো। এই মাইয়াফোয়া ইবাত্তে দয়া আইয়েরে নিজর শাড়িত চামড়ার মোজা ফিন্দে দে, ঠেঙত্তুন চামড়ার মোজা খুলি, চামড়ার মোজার এক কোনা দিয়েরে শাড়ি বাঁধি কুয়াত ফেলাইয়ে। কুয়াত ফেলাই মোজাত গরি ফানি যা উইট্যে, আগর অইয়েরে কুত্তার গালর মইধ্যে ঢালি দিয়ে। কুত্তা ইবা যেত্তে ঠান্ডা ফানি রুয়াত ফরগি, আঁডি আঁডি যারগই। রসুলে পাকে ফরমাদ্দে, মাইয়াফোয়া ইবারে, উগ্গুয়া কুত্তারে ফানি হাবাই জান বাঁচাইয়ে দে, মাইয়াফোয়া ইবারে আল্লায়, জাহান্নামর অধিকারী আছিল, ইবারে আল্লায় সমস্ত গুনাহ মাফ গরি জন্নতর ফয়সালা গরি ফেলি। তইলে যে ইসলাম ধর্ময়, যে রহমত দয়ার নবীয়ে আঁরারে বিলাইর অধিকার শিখাইয়ে, কুত্তার অধিকার শিখাইয়ে, পশু পক্ষীর অধিকার শিখাইয়ে, ইবা আশরাফুল মখলুকাত, শ্রেষ্ঠ জাতি মানব, মানুষ জাতির অধিকার ন শিখাইবো না? আল্লাহ পাকে মানবর অধিকার অলর ভুতরে সর্বপ্রথম আল্লায় অগ্রাধিকার দিয়ে দে সন্তানর উঅর মা বাফর কি অধিকার। আল্লাহ পাকে ফরমার, "واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا"। আল্লাহ পাকে ফরমাদ্দে, আল্লাহর এবাদত গরো, শিরিক ন গরিবা। তইলে শিরিক মুক্ত এবাদত ইয়ান আল্লাহর হক, আল্লাহর অধিকার। তারফরে হঅদ্দে, "وبالوالدين إحسانا"। মা বাফর লঅ ভালাই গরো। তোঁয়ারার মা বাফর লঅ ভালা ব্যবহার গরো। ধরনর হয়েক মতলব অইত্তারে। মা বাফ যহন জোয়ান, শক্তি আছে, মা বাফর লঅ ভালা ব্যবহার তহনও গরা ফরিবো। ভালা ব্যবহার কি? সম্মান গরন, মা বাফরে শ্রদ্ধা গরন। মা বাফরে যে সন্তানে সম্মান গরে, অসম্মান গরন মা বাফর লঅ বেয়াদফি। বেয়াদব আল্লাহর রহমতত্তুন বঞ্চিত। আল্লায় মা বাফর অসম্মানী আল্লায় বরদাশত ন গরে। এ হতাল্লাই মা বাফরে সম্মান গরো, ইয়ান এক্কান অধিকার। আর মা বাফ বয়স্ক অই গেলে, চাচরি নাই, হাজ হাম গরিত ন ফারে, শক্তি নাই, তহন মা বাফর খোরাক, হানা ফিনার ব্যবস্থা গরন, ইয়ানও সন্তানর উঅর মা বাফর হক অধিকার। অসুখ অইলে চিকিৎসা গরন, মা বাফরে সুস্থ গরিবাল্লাই চেষ্টা গরন, সন্তানর উঅর মা বাফর অধিকার। হযরত মুসা আলাইহিস সালাম বনি ইসরাইলর পয়গম্বর, জলিলুল কদর পয়গম্বর। মুসা নবীর হাছে আল্লায় ওহী ফাঠার, "يا موسى وقر والديك فإن من وقر والديه مددت في عمره ووهبت له ولدا يوقره"। আই মুসা, অনে অনর মা বাফরে শ্রদ্ধা গরন, সম্মান গরন, মা বাফর লঅ আদব কায়দার ব্যবহার গরন। হারন যে সন্তানে নাকি মা বাফর লঅ শ্রদ্ধার ব্যবহার গরে, সম্মান গরে, তার হায়াতত আঁই আল্লায় তার হায়াতত বরকত দান গরি এবং তারে এন সন্তানর বাবা বানাই, যে সন্তানে তারেও বাফ হিসাবে সম্মান গরিবো। তইলে যে নিজর মা বাফরে সম্মান গরে, তার ফোয়াছায়ও তারে সম্মান গরে। ومن عق والديه، ومن عق والديه قصرت في عمره ووهبت له ولدا يعقه। আর যে সন্তানে নিজর মা-বাফর অসম্মান গরে, মা-বাফর লই বেয়াদবি গরে, আর তার হায়াতত আঁই আল্লাহ পাকে তার হায়াতত বরকত তুলি ফেলাই, তার হায়াত হমাই দি। হায়াত হমাই দি মানি আল্লাহ পাকে এই সন্তানত্তুন নিরাপত্তা তুলি ফেলাইবো। আল্লাহ পাকে আঁরা মানুষ অকলর এক একজনর লাই 10 10, এক রেওয়ায়ত মতে 10 জন ফেরেশতা উগ্গা মানুষরে ফাআরা দিবাল্লাই রাইক্কে। আঁরা হনোদিন ভাইব্বি নে, ঘুম যাইদ্দে আ গরিয়েরে, গাল এক্কান খোলা, হনোদিন উগ্গা ফিয়াঁরা গলে হইত ফারিবো না, আ গরি ঘুম যাইর বুলি? নাকর ছিদ্রত এহন দরজা আছে না? নাই। নাকর ছিদ্রদি ঘুমন্ত অবস্থাত উগ্গা মশা গলইয়ে দে, মাছি গলইয়ে, কিয়া হইত ফারিবো না? চাইলে গলই ন ফাইত্তো, ফিয়াঁরা চাইরমিক্কা ন দুঁরের, ন আঁডের, হই হনো মানুষ ঘুমর মইধ্যে নাকদি তো ন গলায়। মশায় বাদ দি বাদ দি হঁরার দে, নাকর ভুতর ন গলায়। কিয়া, নাকর ইয়ত ফেরেশতা আছে, চোগুল্লা ফেরেশতা আছে, হানর ছিদ্রর ইয়ত ফেরেশতা আছে, গালত ফেরেশতা আছে। প্রত্যেক বন্দার লাই ফেরেশতা আল্লায় নিয়োগ গরি দি বন্দারে হেফাজত গরিবার লাই। আঁধারর মইধ্যে দিয়র বাজারত্তুন আঁডি আঁডি বউত মানুষ এডে ন আইয়ের, আঁধারত, আতত টর্চ লাইটও নাই। হনোদিন উগ্গা আফে হঁত দি দেইল্লে ফা ন যার, দুঁরি দুঁরি আঁডি চলি আইয়ের। কিয়া? হদ্দে ফেরেশতায় ইবারে রক্ষা গরের। আতিক্কা হনো আফ যুদি ইবারে হঁরাইতো চায়, ফেরেশতায় সোয়ার মারি আফ ইবারে মুইক্কা ফিরাই দে। হ্যাঁ, না বলে মাঝে মাঝে হঁরায় কিয়া? হঁত দে দে কিল্লাই, যে অক্তত কাজা আই যাইবো, إذا جاء القضاء ضاق الفضاء। আল্লার হুকুম যেঁত্তে আই যাইবো গই। আল্লার এডে যুদি লেখা থাকে আফে হঁত দিবো, কিছুক্ষণর লাই ফেরেশতা দূরে সরি যাইবো, তার বাদে আফে হঁত দিবো। তইলে এই মানুষরে যে আল্লায় ফেরেশতার দ্বারায় নিরাপত্তা দের, মা-বাফর লই যারা বেয়াদবি গরে, তারাত্তুন আল্লায় নিরাপত্তা তুলি ফেলায়। গাড়ি ঘোড়ার মইধ্যে আল্লাহ পাকে হেফাজত ন গরে, এক্সিডেন্টে মারা যায়, স্কুটারত চলাই যাদ্দে, ট্রাকর তলে গলে মরি যায়। কিন্তু মা-বাফর লই আদব কায়দার ব্যবহার গরে দে ইতারারে আল্লায় হেফাজত গরে। কেনে কেনে বাঁচি যায়গই। স্কুটার গেইয়ে গই, ফোয়া বাঁচি গেইয়ে। আল্লায় হেফাজত গরে, মা-বাফর দোয়ায়। এতাল্লাই মুসা নবীরে আল্লাহ পাকে ওয়াজ গরের, আই মুসা, মা-বাফর লই শ্রদ্ধা আদব কায়দার ব্যবহার গরো। যে আদব কায়দার ব্যবহার গরিবো, মা-বাফর দোয়া লইবো, তারে এন সন্তান দান গরিগুম, তার সন্তানও তারে সম্মান গরিবো, আদব কায়দার ব্যবহার গরিবো। আর যে সন্তানে মা-বাফর লই বেয়াদবি গরিবো, মা-বাফর লই অসম্মানি দেখাইবো, আর তার হায়াত আঁই হমাই দিয়ুম, নিরাপত্তা তুলি ফেলাইয়ুম, হেফাজত তুলি ফেলাইয়ুম। ফথে ঘাটে মরিবো থাইবো, জোয়ান হালে মরিবো থাইবো। মুসলমান, এবং তে যুদি বাঁচি থাকে, বিয়া শাদি গরে, তারে এন সন্তান দান গরিগুম, তার সন্তানে তার লই বেয়াদবি গরিবো। দুনিয়াত দি ফেলায়, মা-বাফর বেয়াদবির শাস্তি বলে আল্লায় দুনিয়াত দি ফেলায়। উগ্গা ফোয়া বলে, ইন পরীক্ষিত হতা। উগ্গা বাফ, বুড়া মানুষ উগ্গারে ফোয়ায়। মানুষ যেত্তে বুড়া অই যায়গই, ফোয়ার হামের মোহতাজ অয়, ফোয়ায় আনিলে খাইত্তারে, নইলে উয়াস থা ফরে। এডিক্কা অবস্থার মইধ্যে বউত ফোয়া যুদি ভালা ন অয়, বেয়াদব অয়, মা-বাফ হষ্ট ফায়। বাফ উগ্গারে ফোয়ায় হিসাব চাইদে দিত ন ফারে দে, গলার মইধ্যে দড়ি বাঁধি উডানে উডানে ছেঁচড়ার। একবার দইন মিক্কা, একবার উত্তর মিক্কা। বাফরে গলাত ধরি রশি ধরি ছেঁচড়ার দে। বাফে হয় দে, "অ ফুত, আঁরে তো উডানে উডানে গলাত ধরি ছেঁচড়র। আঁই নাখোশ নাই, গর, আঁর শাস্তি। কিন্তু ওই দেহর দে গাছ উগ্গা, দেহর দে গাছর ইক্কা ন যাইস। ইক্কা যুদি যস দে, তুই জালেম অবি, এদ্দুর ঠিক আছে।" ফোয়ায় হয় দে, "সারা উডান তোঁয়ারে গলাত দড়ি বাঁধি ছেঁচড়াইলাম। ইয়ান ঠিক আছে কা হইতে লাইগ্গো? গাছর অকুলে গেলে কা জালেম অইয়ুম হইতে লাইগ্গো?" হয় দে, "অ ফুত, ইয়ান তুই আঁরে গলাত দড়ি বাঁধিয়ারে ছেঁচড়র, ইয়ান তোর দোষ ন, ইয়ান আঁর দোষর শাস্তি। আঁইও জোয়ান আছিলাম, আঁর বাফ বুড়া অই গিয়ে দে অবস্থাত একবার আঁইও আঁর বাফর গলাত দড়ি বাঁধিয়ারে উডান ইয়ানর মইধ্যে ছেঁচড়াইলাম। কিন্তু আঁই আঁর বাফরে ওই গাছ ফইয্যন্ত ছেঁচেরা নিলাম দে ইক্কা ন যাই। হাজে এই গাছ ফইয্যন্ত আঁরে যুদি ছেঁচেরা নিয়স দে, ইয়ান আঁর বাফর বেয়াদফির বদলা অইবো দে, শাস্তি অইবো দে, ইয়ার ফরে গেলে তুই জালিম অবি। তইলে চাক্ষুষ প্রমাণ নয় নে? এ হতাল্লাই আল্লাহ পাকে ফরমাদ্দে, মা বাফর লয় ভালা বেবহার গরো। মানুষ বদলি যায় দে, ফরিবর্তন অই যায় দে হঁত্তে? যহন মা বাফে সন্তানর লাই বউ উগ্গা আনি দিবো, তহন সুসন্তান আর কুসন্তান ফার্থক্য অই যায়। বউ উগ্গা আনি দিলি, তই মা বাফরে মানের না বউর হতা ধরি মা বাফরে হষ্ট দের, ইয়ান ফার্থক্য অই যাইবো। তহন বুঝিত ফারিবো দে, ভালা ফোয়া হন্না, সুসন্তান হন্না, কুসন্তান হন্না। মুসলমান বউত ইংরেজি শিক্ষিত, ভালা মানুষর ফোয়া অক্কল আঁরা চোগে দেক্কি দি, ফ্ল্যাট বাড়ি লইয়ে শঅরর মইধ্যে। কিন্তু যতক্ষণ বুড়া বুড়ি মা বাফরে এই ফ্ল্যাটত ন গলাই, ন ঢুকাই, আর তালা মারি রাইক্কি, অদে আঁর ঘরর মইধ্যে আগদি আঁর মা বাফ ঢুকিবো, তারফরে আঁই ঢুইক্কুম। মা বাফর ঢুকন ছাড়া ফোয়া ন গলে এডে। বউয়ে হত হঅ ত ন যার। কিন্তু বাজে বউয়ে কুচল্লা দি জামাইরে ফরিবর্তন গরি মা বাফরে হষ্ট দে দে নাই নে? ফোয়াও অফিসত যারগই, বাফও, মুসলমান, জামাইও অফিসত চঅরি গরে, বউও অফিসত চঅরি গরে। অরিরে হই যাদ্দে জামাইয়ে, এডে আঁরা গোসল গরি হঅর-চঅর হতিন রাই আইস্যি, গোসলহানাত এনকা ধুই ধাইয়েরে ফুয়ত দিবে সতরত। আর লাঞ্চর টাইমর মইধ্যে আইস্যুম আঁরা দুনোজন। হানা ফিনা বেয়াগ্গিন টেবিলর মইধ্যে রেডি তাহে ফান। মারে চঅর ফোয়ার মতন বেবহার গরে। রসুলে পাকে ফরমাদ্দে, কেয়ামত হাছে অইলে এডিক্কা সন্তান অলে মা বাফরে হষ্ট দিবো। وعق أمه। মার নাফরমানি গরিবো। মারে বাঁদির মতন বেবহার গরিবো। মুসলমান, এ হতাল্লাই মানুষ উগ্গা বলে শিক্ষিত মা বাফে চাষবাস গরি গরি, ফলদা হাম গরি গরি ফোয়ারে মেট্রিক ফাস গরাইয়ে। ফোয়া মেধাবী আছিল, মেট্রিক ফাস গরানোর বাদে আইএ, বিএ, আরো উচ্চ ডিগ্রি লতে আরগিন যা ফরা ফরগিন, টিউশনি গরি গরি ফোয়াই ফরগি। এহন চঅরির সমত আইস্যি এক্কান ব্যাংকত ভালা চঅরি ফাইয়ে, বড় অফিসার অইয়ে। ফোয়া বিয়া গরগি শহরত্তুন, শহরত বউ লইয়েরে থাইক্তো। এহন হদিন বাদে বিদেশত্তুন এক্কান ব্যাংকত চঅরি আইস্যে, ফ্যামিলি সহ। বলে হোয়াইস ন, ফিরি ভিসা দিয়ে, ভিসার টিঁয়াও দেওয়া ন ফরে এবং টিকিট খরচও ফিরি। বউরে লইয়েরে মা বাফরে হইয়ে, অ মা, অ বা, আঁরাল্লাই দোয়া গরিবা নোয়াজ ফরি ফরি। আঁরাল্লাই ভিসা আই গিয়ে গই। বড় বাংলাদেশর টিঁয়ায় 1 লাখ টিঁয়া বেতন হইদে আঁত্তে। বিদেশত চঅরি গইল্লে 1 লাখ টিঁয়া বেতন ফাইয়্যুম। এদুন আঁরাত্তে খরচত ন লাইবো। মাসে মাসে পোস্ট অফিসর মাধ্যমে তোঁয়ারার হাঁছে টিঁয়া ফাটাইয়্যুম। এক্কানা পোস্ট মাস্টরর লয় এক্কানা দেহা টেহা গরিগো। এত্তে ওয়া, মনি অর্ডারে কি টিঁয়া ন আইস্তো না? বিদেশত্তুন টিঁয়া আইস্তো। দেহাশুনা গরিগো। তই মা বাফরে মাসে মাসে টিঁয়া ফাটাইবো, তোঁয়ারা আরামে থাইত ফারিবা। তোঁয়ারা আঁরাল্লাই দোয়া গরিবা, নোয়াজ ফরি ফরি। ফোয়া গেইয়ে গই বউ লইয়েরে। ফোয়া ইবা ফত্যেক বছর হজ গইত্তো। ফত্যেক বছর হজ গইত্তো। ব্যাংকত চঅরি গইত্তো, বউ লইয়েরে থাইক্তো সৌদি আরব। ফত্যেক বছর হজ গইত্তো। 13 বছর হজ গইজ্জে, 13 বছর ফইয্যন্ত। হয়েক বছর মা বাফর লয় সম্পর্ক আছিল, টিঁয়া ফইসা ফাটাইয়ে। হয়েক বছর বাদে বউর কুচল্লা ধরি টিঁয়া ফাটানো বন্ধ, মা বাফর লয় যোগাযোগ রাহনো বন্ধ। এহন মানুষ ইবা হজ গরেদ্দে, ফত্যেক বছর হজ গরনর ফরদিন, হজর ফরদিন, গাইবত্তুন উগ্গা আওয়াজ উইন্তো। ঘুম যাইতো গেলে এডে, ও বন্দা, এই বছর এতিন হষ্ট গরি, টিঁয়া ফইসা খরচ গরি হজ গইল্লি, তোর হজ তো কবুল ন অয়। ফোয়াইন উনিও ন উনি ফান অই থাইক্তো। 13 নম্বর বছর, 13 বার হজ গইজ্জে, 13 বছরত, 13 নম্বর বছরত যে হজ গইজ্জে, এই হজর ফরদিন আবার আল্লার হাঁছে হাঁদেদ্দে, এই হাঁদানো। কাবা ঘরর সামনে, বাইতুল্লার সামনে দোয়া গরের, অ হোদা, আঁর হজ্জান কবুল গর। আঁই কি দোষ গইল্লাম, কি অফরাধ গইল্লাম, তো ঠঅর ন ফাইর। আঁর হজ্জান কবুল গর। অ হোদা, হালিয়া রাতিও উনিলাম দে, এই হজ ইয়ানও বলে কবুল ন অয়। বুজুর্গ উগ্গা উইন্নে, হদে, অ বা, তুঁই এন গরি হাঁদি হাঁদি হজ কবুল গরাইবাল্লাই দোয়া কা গরর? হয়দে হুজুর ন হইয়ন। আজিয়া আঁই সৌদি আরব আইস্যি দি 13 বছর, ফত্যেক বছর হজ গইর্গি, হজ শেষ গরনর ফরদিন আঁই গাইবতর আওয়াজ উনিতাম দে, আঁর হজ বলে কবুল ন অয়। ইয়া গত হাইল্যো হয়দে সব আঁই গাইবতর আওয়াজ উন্নি দি, এই বছর 13 নম্বর হজ গইর্গি দি, ইয়ানও বলে কবুল ন অয়। এতাল্লা আল্লার হাছে হাঁদির দি, কিল্লা কবুল ন অর আঁই ঠঅর ন ফাইর। তো বুজুর্গ ইবা উনিয়েরে হদ্দে, হদ্দে তুঁই হনকিয়াত্তুন হজ্জ লই আইস্যো দে, হজ্জ ন দিয়েরে আইস্যো নি হনো? মানুষর হজ্জ ন দি আইলে, হক থাই গেলে গই দোয়া কবুল ন অয়, হজ কবুল ন অয়, এবাদত কবুল ন অয়। হদ্দে না, আঁত্তুন হনকিয়ায় টিঁয়া ন ফাইবো, বরং আঁই ফাইয়ুম দে মাইনষত্তুন টিঁয়া, আঁত্তুন হনকিয়ায় হনো লোন ন ফাইবো। তহন বুজুর্গ ইবা চিন্তা গরি হদ্দে, আচ্ছা, তোঁয়াত্তে মা-বাফ আছে না? এন হইয়েরে ফোয়া এক্কানা থরক খাই। হদ্দে হুজুর, 13 বছর আগে আইদ্দি, এই অক্তত মা-বাফ দোনোজন আছিল। ইদানিং এক্কানা হয়েক বছর লত হবর লই ন ফারি। কেন আছে হই ন ফারি। হদ্দে বেডা, তুই তো দোষ ইন্দি গরি গেছ। কি চালি, তাড়াতাড়ি বাড়িত যা। বাড়ির টিকিট গরে, বাড়িত যাইয়েরে, বাংলাদেশ যাইয়েরে, মা-বাফ থাইলে এক্কানা মাফ লইয়েরে এক্কানা সংশোধন অই যাগই। তোর হজ আটকি রইয়ে দে তাল্লাই। দেরি ন গরে, বাসাত যাইয়েরে, যাইবার সমত বলে বিমান অফিসত যাই টিকিট গরি গিয়ে আগামী কাইল ফ্লাইট। বউরে হদ্দে, তোঁয়ার হতা ধরি আঁর জীবন শেষ, আঁর এবাদত বিয়াগ্গিন বরবাদ। হজ তো কবুল ন অয় দিয়ান আঁই আওয়াজ উনিয়েরে হইত ফাইর্গি, নামাজ কবুল অর নি হইত ন ফারি। তোঁয়ার হনো হতা ন উইন্যুম, হালিয়া আঁই বাংলাদেশ যাইয়ুম, আঁর মা-বাফত্তুন মাফ লই আইস্যুম। ওমা, 13 বছর বাদে উগ্গা ফোয়া বাড়িত আইয়ের দে। এডে বিয়াগ্গিন কি ঠিকঠাক আছে না? ফরিবর্তন ন অয় নে? লাইম্যে দে যিয়ান দি এডে দোয়ান ন আছিল দে এইল্লা বউত দোয়ান অই গিয়ে, বড় বড় মার্কেট অই গিয়ে। গাছ-গাছালা ন আছিল দি রাস্তা আছিল। এডে গাছ-গাছালা উডি চিনিবার কুদরত নাই। মানুষ ইবা স্টেশনত্তুন বাড়ি ফইয্যন্ত আধা মাইল আন্দাজ আঁডি আঁডি যার। ইবারে কিয়াই ন চিনের। দেশর গুরা ফোয়া আছিল দে উনি আর ডঁর অইয়ে দে, এইল্লা 10-15 বছরগিয়া ফোয়া ছা ফঁতর লগ ফাইয়েরে ফুছার লর, ওবা, আম্বিয়া বাবার ঘর চিনস না? হদ্দে চিনি তো। হদ্দে আচ্ছা, ইতারা আম্বিয়া বাপ, মা-বাপ ইতারা কেন আছে? হদ্দে আম্বিয়ার বাপ তো 6 মাস আগে মারা গেইয়ে। মানে তেঁইর বাপ 6 মাস আগে মারা গেইয়ে বলে হদ্দে। হদ্দে জানি ন ফারিল, হদ্দে ইবার, ইতারার মা কেন আছে? হদ্দে মা ইবা তো লরহরার। ইবা মেডিল্লো লাই রইয়ে, কঙ্কাল্লান আছে দে, বিয়ারামে হষ্ট ফাদ্দে। ইতারার ফোয়া উগ্গা বলে মা-বাফরে ন চায়, বিদেশ বউ লইয়েরে থাকে। গাইল এক্কান দি ন ফেলাইলো। ঘরত যাইয়েরে দেখের দে, দরজা এক্কান খোলা, এক ফাট খোলা, আরেক ফাট বন্ধ। বারান্দার এক সাইডে খাটর উদ্দি উগ্গা মাইয়াফোয়া কেতা গদ্দে শুরু অই, আড্ডি বাদে হনো কিচ্ছু নাই। মাইয়াফোয়া ইবা চোগে গম গরি ন দেখে। মাইয়াফোয়া ইবা এই অফিসারর, ব্যাংকর অফিসার ইবার মারি। বাপ তো 6 মাস আগে মারা গেইয়ে। এই অফিসার ইবার মাই বলে আল্লার হাছে আত এক্কান তুলিয়েরে এক্কান অর্ধঙ্গ অই গিয়ে, আর এক্কান তুলিয়েরে দোয়া গরের। অ খোদা, আঁর উগ্গা ফোয়া আছিল, বউ লইয়েরে সৌদি আরব থাকে, তে তার বাফরে মতা চেয়ারান ফইয্যন্ত ন দেখে। অ খোদা, আঁই তো মাইয়াফোয়া, আঁরে কবরত লামাইবাল্লাই আঁরে দেহা দিত ফারে দে এইল্লা আঁর ফোয়া বাদে কিয়াই নাই। অ খোদা, তার বাফরে তো তে ন দেখে, আঁই এক্কানা, আঁই মা উয়া মরিবার আগে আগে তারে এক্কানা আঁর হোলত আনি, আঁর হাছে আনি দিয়ো। মাই এন দোয়া গরের, ফোয়ায় বলে, মাই তো চোগে গম গরি ঠঅর ন ফার। হান্নান বলে ফোয়া মার মুখর দাগে লই যাইয়েরে দোয়া খিয়াল গইর্গি। মাই এডিক্কা দোয়া গরের দে সমর মইধ্যে ফোয়ায় বলে গুজরি হাঁদি উডি কি হয়, অ মাজান, অনর দোয়া আল্লাহ কবুল গইর্গি, তোঁয়ার ফোয়া তোঁয়ার হাছে আই গেইয়ে। মা খুশি অই ফোয়ারে আঁজা গরি ধরি, অ ফুত, অ ফুত, তোর বাফরে তো তুই ন দেইলি, 6 মাস আগে তোর বাফ দুনিয়াত্তুন গেইয়ে গই। আল্লার হাছে আত তুইল্লি, অ খোদা, আঁর ফোয়া, আঁই আঁর ফোয়ার উঅরে রাজি অই গেই, আঁর ফোয়া আইস্যি, আঁই এবেলা মইল্লেও শান্তি ফাইয়ুম, আঁরে কবরত আঁর ফোয়ায় শোয়াই দিবো, আঁর ফোয়া কবরত লামি আঁরে দফন গরিবো, আঁই আঁর ফোয়ার উঅরে রাজি অই গেই, অ খোদা, তুঁইও রাজি অই যও। মায় দোয়া গরি দি, কয়েকদিন বাদে মা মারা গেইয়ে, ফোয়ায় জানাজা ফরি দফন টফন গরিয়েরে আবার সৌদি আরব গেইয়ে গই। যঅনর বাদে ইয়া এই বছর আবার হজর টাইম আইস্যে, হজ গরিবি। এইবার হজ গরনর বাদে ইবা 14 নম্বর হজ। 14 নম্বর অজ শেষ গরনর বাদে অজর ফরদিন বলে গায়েবত্তুন আওয়াজ আইয়ের, ও আল্লার বন্দা, তুই এই বছর উদ্দা 14 বার অজ গইরগোস। এই বছরর অজ ইয়ান আল্লাহ পাকে কবুল গইরগি। ইয়ানর উসিলায় আগর সমস্ত অজ বেয়াগ্গিন আল্লাহ পাকে কবুল গরি ফেলাইয়্যে। এই বছরর গান যখন কবুল অইয়্যে, আগরগিন আল্লাহ কি গরি ফেলাইয়্যে? কবুল গরি ফেলাইয়্যে। এ হতার লাই মা বাপ এন মুরব্বি, মা বাপ কাফের অইলেও মা বাপর লয় বেয়াদফি গরন না নিষেধ। কাফের অইলেও মা বাপর লয় বেয়াদফি ন চলিবো। وصاحبهما في الدنيا معروفا। যারাত্তে মা বাপ আছে, জন্নত হামন সুযোগ গরি দি। রসুলে পাকে ফরমাদ্দে, মা বাপর চেয়ারা চাইলে কবুল হজর সওয়াব। যে মা বাপর চেয়ারার মিক্কা দয়ার নজরে চাইবো, আল্লাহ পাকে ইবার আমলনামাত কবুল হজর সওয়াব লেই দিবো। সাহাবিয়ে ফুছর লর, উগ্গুয়া ফোয়ায় যুদি মা বাপর মিক্কা দিনে 100 বার চায়, আল্লাহ কি 100 আন হজর সওয়াব দিবো না? রসুলে পাকে ফরমাদ্দে, قال نعم، الله أكبر। তুঁই কি চাইর গো দে? আল্লাত্তে কিছুর অভাব আছে না? তুঁই 100 বার যুদি চঅ দয়ার নজরে মা বাপর চেয়ারার মিক্কা, 100 কান কবুল হজর সওয়াব আল্লায় তোঁয়ার আমলনামাত দিবো। এইন অজ ন, কবুল অজ, যাত্তার অজ কবুল অর না, আজি যাব ইয়ে দেরি। আলহাজ লেখেদ্দে, বেগ্গুন অজ কি নয়, কবুল নয়। সুদ হায়, ঘুষ হায়, অজ গরে দে, আরাম টিঁয়া দে অজ গরে দে। ইতারা তো লব্বাইক হঅতে আল্লায় ডাক দে, لا لبيك ولا سعديك, তোর হনো লব্বাইক আঁর এডে কবুল নাই। এনে আজি সাব আইয়্যে দে। ইয়ো, হারাম টিঁয়া দে অজ গইল্লে দে অজ কবুল নাই। মা বাপরে হষ্ট দি, মানুষর হক মারি হাই অজ গইল্লে অজ কবুল নাই। আল্লাহ পাকে আঁরা বেগ্গুনরে ইসলামর সমস্ত বিধান যথাযথভাবে পালন গরি খাঁটি মুসলমান অইবার তৌফিক দান গরক। খাস গরি বন্দার হক দুনিয়াত্তুন যাইবার আগে আগে পরিষ্কার গরি দি ফেলাইয়েরে যাইবার তৌফিক দঅক। খাস গরি মা বাপর লয় আদব কায়দার ব্যবহার গরি, যারার মা বাপ দোনোজন আছে বা হনো একজন আছে, আল্লাহ পাকে তানার সেবা গরি জন্নত হামাইবার লাই তৌফিক দঅক। বেগ্গুন হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين.